మీ అందరికీ దసరా పండగ శుభాకాంక్షలు. సో మీరందరూ కూడా దసరా పండగ చాలా గొప్పగా జరుపుకుంటున్నారు. కానీ పీత బాధ పీతకు తెలుసు, రైతు బాధ రైతుకు తెలుసు. సో మరి ఈ దసరా పండగకి ఎలా నా పొలంలో నేను ఒక్కడే ఉండి ఈ పనులన్నీ చేసుకోవాలి. చాప్టర్ 1 ఇందులో నేను చేసిన 2 గంటల పని మాత్రమే మీరు చూడండి. చాప్టర్ 2లో దాని తర్వాత ఏం చేస్తానో చూడండి. చాలామంది ఫార్మింగ్ చేయాలి, మేము కూడా చేస్తాం, మీ దగ్గర వచ్చి ట్రైనింగ్ తీసుకోవచ్చా అని అడుగుతుంటారు. లేకపోతే మీ పొలంలో ఎలా ఉంటుంది ఒక డే రొటీన్ చూపించమంటారు. సో కొన్నిసార్లు ఎలాంటి సిచ్యువేషన్స్ ఉంటాయంటే దసరా పండగ అవ్వచ్చు. ఎందుకంటే చిన్న పొలం ఉన్నప్పుడు 3 ఎకరాలు ఉన్నప్పుడు ఒక 2 మనుషులు పెట్టుకోగలుగుతాం. వాళ్ళు లేనప్పుడు వాళ్ళు చేసే పనులు కూడా మీరు చేయగలగాలి. అంటే మీరు పర్ఫెక్ట్గా ఫిట్గా ఉండాలి. సో ఈరోజు నా రొటీన్ మీరు చూడండి ఎలా ఉంటుందో. తర్వాత మీరే డిసైడ్ చేయండి మీరు చేయగలుగుతారా లేదా. పొద్దున్నే లెగగానే మీది మీరు కడుక్కున్న తర్వాత కడగాల్సినవి చాలా ఉంటాయి. దానికి మీరు ప్రిపేర్ అయి ఉండాలి. చలో. హైదరాబాద్ సిటీలో ఉన్న వాళ్ళకి చాలా కోరికలు ఉంటాయి. అందులో నువ్వు రైతులా ఉన్నావు అని తెలిస్తే నిన్ను అడిగేది చూడండి, అది పోసేస్తుంది. ఏంటి డిమాండ్ అనుకుంటున్నారు? ఆవు మూత్రం కావాలని. దసరా పండగకి కొంతమంది చేసుకుంటూ ఉంటారు, ఇల్లు శుభ్రం చేసి ఏదోదో చేసుకుంటూ ఉంటారు. సో ఫస్ట్ మిమ్మల్ని అడిగే డిమాండ్స్ మీరు ఫుల్ఫిల్ చేయాలి. లేకపోతే ఈడేం రైతురా అని మిమ్మల్ని మీ ఫ్రెండ్సే అంటారు. అన్నిసార్లు మనకి ఆవు మూత్రం ఈజీగా ఇవ్వదు. కొన్నిసార్లు అయితే మీరు ఎక్కడ పార్ట్ ఉందో దాన్ని ఇలా రబ్ చేస్తే ఆవు మూత్రం ఈజీగా వస్తుంది. ఇది ప్రాక్టికల్, దీన్ని తప్పు పట్టకండి. చూసారు కదా మన దగ్గర ఆవులు, మేకలు, గొర్రెలు ఉన్నాయి. మరి ఎంత చండాలంగా చేసాయో. మరి మీకు జీలో డి ఉందా ఇదంతా క్లీన్ చేయడానికి? చూడండి, నిన్న క్లీన్ చేశాను, మళ్ళీ ఈరోజు కూడా పర్ఫెక్ట్గా క్లీన్ చేయాలి. ముందు ఆవుల్ని వాటన్నిటిని వాటి విహార స్థలానికి పంపించి తర్వాత మనం పెండ ఏరాలి. తర్వాత చక్కగా క్లీన్ చేసి మళ్ళీ సాయంత్రం పూట వచ్చేసరికి శుభ్రంగా ఉంచాలి. సో మీరు చేయగలిగితేనే రైతులా అవ్వాలని ఆలోచించండి. పెద్ద మేకలు ఏమయ్యాయి అనుకుంటున్నారా? దసరా ఉంది, తప్పదు, జాగ్రత్తగా ఉండాలి. గ్రాంటెడ్ తీసుకోవచ్చు. కొమ్ము పెట్టి ఒక్కటి దొబ్బిందనుకోండి మొక్కలు ఇరిగిపోతాయి. సో ఆవు జాగ్రత్తగా ఎట్లా హ్యాండిల్ చేయాలో అది కూడా నేర్చుకోవాలి. వెళ్ళాలి, మీరు ఆడుకోవాలి. ఇవి దేశీ ఆవులు, బయటికి వెళ్ళి ఆడుకోవాలి. మీ పిల్లల్ని కూడా ఆ పోల్ట్రీ కోల్డ్ లాగా చేయొద్దు. పొద్దున్న ఎలగొట్టండి, బయట కొంచెం గేమ్స్ ఆడి కొంచెం ఎక్సర్సైజ్ చేస్తే బాగుంటుంది. మరి అప్పుడే మన పాలు కూడా సూపర్గా ఉంటాయి. యాక్చువల్గా 2 ఆవులు ప్రెగ్నెంట్. సో పాలు పిండేది నాకు చాలా ఇష్టం, కానీ అది ఈరోజు ఆ రోల్ లేదు. మరి ఇప్పుడు ఈ పెండ గిండ ఇవన్నీ తీసి క్లీన్ చేసి పర్ఫెక్ట్గా పెట్టే పని నాదే. ఆవులు తినేసిన ఈ గడ్డి ఇవన్నీ ఎవరు తింటారో నా దగ్గర పందులు కూడా ఉన్నాయి. దీంతో పాటు మరో కాంబినేషన్ చేసి వాటికి కూడా ఫుడ్ పెట్టాలి. ఇవి అవి తినేస్తాయి. సో పొలంలో ఏది వేస్ట్ అవ్వదు. మళ్ళీ ఈ డబ్బాలు ఇవన్నీ కడిగి పెట్టాలి. ఇంట్లోనే 2 అంట్లు తోముకోవడానికి, 2 ప్లేట్లు తోముకోవడానికి చాలా ఆలోచిస్తారు. ఇలాంటి పని చేయాలంటే మరి మీలో క్రమశిక్షణ చాలా ఎక్కువ ఉండాలి. గంప ఎత్తడం గొప్ప కాదు, పార ఎత్తడం గొప్ప కాదు, దీని నిండా పెండ వేసి లేపడమే గొప్ప. ఏంటి ఇంత ప్రొఫెషనల్గా చేస్తున్నాడు అనుకుంటున్నారా? మీకు కూడా అలవాటు అవుద్ది. ఒక చిన్న తోట కొనుక్కొని చూడండి. గుత్త చూడండి ఎంత వంగుందో. మరి దీన్ని లేపి ఇంకో చోటికి వెళ్ళి వేరే పెండ కూడా లేపాలి. కింద నుంచి గంప లేపగలగాలి. చాలామంది నా దగ్గరకు వచ్చి మీ దగ్గర ట్రైనింగ్ తీసుకుంటాం. ఫస్ట్ ఇది చేయగలిగితే కామెంట్లో పెట్టండి, మీకు ట్రైనింగ్ ఇస్తా. జర పెండ, జర ఉచ్చ అన్ని మీద పడితే కూడా తట్టుకోగలగాలి. వారానికి ఒక్కసారి కాదు, రోజు క్లీన్ చేయాలి. రోజు వాటర్ పెట్టి కడగాలి. ఎక్కడికక్కడ కుప్ప చేసి మళ్ళీ ఆ చెత్త అంతా తీసుకెళ్ళి ఆ పెండలో వేసేయాలి. సిటీలలో ఉన్న వాళ్ళు స్క్వాట్స్ అని చేస్తూ ఉంటారు. ఈ స్క్వాట్స్ ఈ రైతులకు అవసరం లేదు, ఎందుకంటే రోజు స్క్వాట్ చేయాల్సింది. చక్కగా లేపండి, తీసుకుపోయి బయట పడేసేయండి. నిన్న మన ఆవుల కోసం మేకల కోసం నీళ్లు తాగడానికి పెట్టినవన్నీ తీసేసి
ఆ నీళ్ళు కింద పోసేయండి, కడగడానికి పనికి వస్తుంది. తర్వాత ఇవన్నీ కడిగి మళ్ళీ ఫ్రెష్ నీళ్ళు పట్టాలి. అప్పుడప్పుడు ఇట్లా జామ్ కూడా అయ్యే ఛాన్స్ ఉంటుంది. సో మీకు తెలుసు, అందులో పెట్టేసారు అనుకోండి మంచిగా క్లియర్ అయిపోతుంది, నీళ్ళు ఫాస్ట్గా పోతాయి. చూసారు కదా, ఇంట్లో తిన్న కంచం ప్లేట్ తీయడానికి కూడా నాటకాలు చేసే వాళ్ళకి అస్సలు సెట్ కాదు. చూసారు కదా, అన్ని పెద్ద పెద్ద అన్నీ కడగాల. ఇప్పుడు దానా దీంట్లో వేసి నీళ్లు పోసి దీన్ని సెట్ చేయాలి. ఎందుకంటే సాయంత్రం పూట మళ్ళీ ఆవులు లోపలికి వచ్చినప్పుడు వాటికి ఫుడ్ రెడీగా ఉండాలి. ఫస్ట్ వేసింది మక్క అంటే కార్న్ తోటి, ఇది కందుల పొట్టు. అంతేకాదు మనకి కల్లి, ఇవి ఇలా చిప్పల్లా ఉండేవి రకరకాల ధాన్యాలతో చేస్తారు, పల్లీలతో చేస్తారు, కొబ్బరి మిగిలిపోయినతో చేస్తారు, పత్తి కూడా దొరుకుతుంది. వీటిని మళ్ళీ కొంచెం ఇందులో వేయండి, అంతే. ఇప్పుడు సాయంత్రం వచ్చినప్పుడు దీంట్లో నీళ్ళల్లో నాని ఇది ఉబ్బి ఫుల్గా తయారవుతుంది. సాయంత్రం వచ్చినప్పుడు ఎగబడి దీన్ని నిండాయి. ఏ ఆవు స్థానంలో అవి పెట్టేసేయండి, దాంట్లో నీళ్లు నింపేద్దాం. అయిపోయిన తర్వాత మన ఆయుధ పూజ చేసినవన్నీ చక్కగా కడిగేసి మళ్ళీ ఎక్కడక్కడ పెట్టేసేయండి. చూడండి, ఆవు రూము క్లీన్గా ఉంది, అక్కడక్కడ కొంచెం నీళ్లు ఉన్నాయి, అవి సాయంత్రం వచ్చే లోపల ఇది డ్రై అయిపోతుంది. సో ఫస్ట్ టాస్క్ ఇది. దీని తర్వాత కోళ్ళు ఉన్నాయి, పందులు ఉన్నాయి, కుక్కలు ఉన్నాయి, టర్కీలు ఉన్నాయి, బాతులు ఉన్నాయి, వాటిని కూడా వెళ్ళి టేక్ కేర్ చేయాలి. నేను హోటల్ మేనేజ్మెంట్ చేసేటప్పుడు స్టోర్స్, ఒక కిచెన్కి స్టోర్స్ అంటే ఒక పెద్ద ట్రాలీ ఉండేది, దాని నిండా నింపి లాక్కొని తీసుకురావాల్సి వచ్చేది. అప్పుడు బాగా తిట్టుకునేవాళ్ళం, కానీ అది జీవితంలో ఎప్పుడో పనికొస్తుందని నాకు ఇప్పుడు అర్థమైంది. కోళ్ళని వదిలేద్దాం, అవి పోయి బయట తిరిగేసి చక్కటి నాటుకోళ్ళు తయారవుతాయి. ఇవి బాతులు, పిల్లలు, తల్లులు, హీరోలు ఎప్పుడో ఒకసారి జిగ్ అవ్వాల్సిందే. ఈరోజు ఒకటే గుడ్డు వచ్చింది, ఎందుకంటే కొన్ని తల్లి కోళ్ళు పిల్లల్ని తయారు చేసి వాటిని చూసుకున్నాయి. అది కూడా మీకు చూపిస్తాను పదండి. ఇలా నాకు ఒక్క గుడ్డు వచ్చినా 4 గుడ్లు వచ్చినా నేను 2 గుడ్లు పక్కన పట్టే తీసుకెళ్తాను. పదండి. ఇది మా బ్రూడింగ్ ఏరియా, అంటే కోడి తన పిల్లల్ని తయారు చేయడం కోసం ఇక్కడ సేఫ్టీగా ఇందులో పెడతాం. ఆ పిల్లలు కొంచెం పెద్దగా అయిన తర్వాత అవి దానంతట సర్వైవ్ అవ్వగలిగినప్పుడు మళ్ళీ ఆ షెడ్లోకి ట్రాన్స్ఫర్ చేసేస్తాం. ఇప్పుడు 15 కోడి పిల్లలు ఉన్నాయి, అంటే ఉన్న వాటిల్లో ఇవి కొంచెం పెద్దగా అయ్యే లోపల ఒక 10 వేసేసుకోవచ్చు. అమ్మో, చూసిరా పొడిచింది. ఎందుకంటే ఇంకో 2-3 రోజుల్లో పిల్లలు బయటకు వస్తాయి. వాటిని కూడా ఇక్కడ మేము ఒక 25 రోజుల పాటు ఉంచి అప్పుడే ట్రాన్స్ఫర్ చేస్తాం. వెనకాల అరుపినిపిస్తుందా, అవి మా పందులు. చూపెట్ట రాత్రి అంతా కాపలా కాసి తిరిగేసి వచ్చింది. ఇప్పుడు ఇది సేమ్ టు సేమ్ నాలాగే నాటుకోళ్ళు అంటే ఇష్టం, అందుకని దీన్ని కట్టేసేయాలి. ప్రతిరోజు ఒక 1.5 kg చికెన్ బోన్స్, రైస్, ఇవి మా కుక్కల కోసం వండాలి. సో నా ఫస్ట్ రెసిపీ ఆఫ్ ద డే ఈజ్ ఫర్ మై డాగ్స్. దారిలో ఉన్నవన్నీ ఫస్ట్ కట్ చేసేసుకున్నాను, అక్కడి నుంచి కలెక్ట్ చేసుకుంటూ ఈ బండి నింపుకుంటూ వస్తున్నాను. సో తోటంతా బండి గుంజుకుంటూ ఆవులకి కావాల్సిన ఈ ఫ్రెష్ ఆకులు ఇవన్నీ వాటికి వేసిన తర్వాత మళ్ళీ కాదు, నెక్స్ట్ ఏంటంటే నేపర్ గడ్డి, ఇంత పొడుగు గడ్డి ఉంటుంది, దాన్ని కట్ చేసి మిషన్లో వేసి చూర చేసి పెట్టాలి. అవి చక్కగా వాటిని కూడా సాయంత్రం వచ్చినప్పుడు తింటాయి. ఈ అరటి చెట్టుని 2 ముక్కలుగా కట్ చేశాను. ఈ కింద భాగం ఏదైతే ఉందో ఇవి పందులు ఫుల్గా ఎంజాయ్ చేస్తాయి, పైన భాగం ఆవులకి. Come on baby, come on. Food, fresh food for you guys. Okay. You want to eat from my hand? This is only my first task in the morning. Now that we are done feeding my animals, next is I have to feed myself. Let's go and eat something very organic. మరోసారి మీ అందరికీ దసరా పండగ శుభాకాంక్షలు. నేను వెళ్ళి చక్కటి ఒక ఫిష్ వేపుడు అలాగే కూరగాయలతోటి పప్పు కూర చేసుకుంటాను. ఎందుకంటే అన్నారు కదా, కండగలిగినోడే మనిషోయ్ అని. మరి దే తినేది ఎవడైతే కష్టపడతాడో. సో కష్టపడతాను, తర్వాత దే తింటాను.